บารมี ย่อมอิ่มเอิบด้วยพลังใจ๋แห่งความร่มเย็นเป๋นสุขนะ เมื่อว่าความสุข เฮามีความสุขก็เหมือนกับได้ฮับทุกสิ่งทุกอย่าง เฮามีความสุขได้ฮับทุกสิ่งทุกอย่างนะ ศรัทธาญาติโยม ถ้าได้อะหยังแล้ว บ่ลงเอยตี้ความสุขก็เหมือนบ่ได้ นี่ จิตกึ๊ดเอา นั้นก็จะเป๋นความจิตตี้หิวโหยกระหาย จิตกึ๊ดจะหื้อนั้นก็คืออยู่ร่มเย็นเป๋นสุข นี่ จบ ศรัทธา เอาท่าเหมือนกั๋นเน่อ เอามาเล่าแถมกำเนาะ เอาแถมบทนึ่ง เอาแถมบทนึ่ง เดี๋ยวเฮาจะเล่าเรื่อง40 หน้า 40 หลังนะ บ่ใจ้ 50 หน้า 50 หลัง 50 ลืมหน้า 50 ลืมหลัง ตี้ใดมีปัญญา สุมาเต๊อะ ตี้ใดมีปัญหา ตี้นั้นก็จะมีตางแก้ มีตางแก้นะ ปัญหามีไว้แก้ จงเฝ้าดูปัญหาหื้อแยบคาย ปัญหาจะบอกวิธีแก้ตั๋วมันเอง แก่ผู้เพ่งพินิจนะ ปัญหามีนี่มันจะเกิดความกึ๊ดละนะ เอ้ย เปิ้นจะมาโตยเอาหนี้เอาสินวันนี้เฮายื้อดีจา มีโตยเนาะ หรือว่าจะลบไอ้นั่นเนาะ มันจะมีปัญหาแก้ไขคนเดียว สถานตี้ใดตี้มันหนาวไอ้นะ ยามเดี๋ยวนี้ตี้มันหนาวก็จะมีป้อก๊ามาขายผ้า ขายโค ขายผ้ากั๋นหนาวอะ ตี้ใดนะ สถานตี้ใดมีความหนาวเหน็บ จะมีผ้าห่มขาย นี่ เอาผ้าห่มปุ้มไปขาย ผ้าโนมไปขายนะ เดี๋ยวตุ๊ลุงก็ยังตุ้มผ้าซุบหมวกอุ่นใส่ถุงน่องตวยอะ อุ่นดีเฮ้ย มันใก้แจ้งมา มันหนาวติ๊กๆ นะ ทำความอบอุ่นนะลูกเนาะ เนี่ย เปิ้นแจ่น้ำ เปิ้นดู เปิ้นก้า เปิ้นน้ำท่วม สถานตี้ใดเร่าร้อน จะมีน้ำเย็นๆ มาขาย แต๊ก่ะเนาะ คันเฮาอยากกิ๋นน้ำนะ ไปก๋านไปงานตี้ไหนก็ต๋ามนะ เณรน้อยเอามายืนเหโขน โอ้ย ยินดีนะเณรเน่อ ตุ๊ลุงใค่อยากกิ๋นน้ำต้มเจ้าไอ้นะ มันใจ๋ดี อันว่าเปิ้นเอามาแจกเนาะ แม่บ้านกลุ่มสตรี แม่บ้านก็ดี คนบ้านก็ดี เอามาแจกนะ โอ้ เฮาจะยกมือเอาเปื้อก็ดีอายเปิ้นน่ะ ก๋ายเฮาไปก็มีนะ อันหมวกเณรเนี่ย เณร มานี่ เอามาตุ๊ลุงหน่อย ไอ้อันมันเอิ้นได้ มันสีเดียวกั๋นนะเนาะ ศรัทธาเนาะ สถานตี้ใดเร่าร้อนก็จะมีน้ำเย็นขาย นี่ สถานตี้ใดมีปัญหา ตี้นั้นก็จะมีวิธีแก้ปัญหาเน่อ แล้วตี้ใดมีปัญหา ตี้นั้นก็จะมีผู้เชี่ยวชาญในก๋านแก้ไขปัญหาเน่อ นี่ จะมีแก้ไขปัญหาอยู่นะ ปัญหามีไว้ให้แก้ ตี้ใดมีโรค ตี้นั้นก็จะมีหมอยา นี่ มีหมอมียานะ ก็อย่างเฮาไปโฮงยากั๋นโลเนาะ ตี้ใดมีรัก ตี้นั้นมีทุกข์ อันนี้บ่ใจ้ นั่นมันเพลงนี่ ตี้ใดมีโรค ตี้นั้นก็จะมีหมอมียา นี่ อย่าด่วนท้อแท้ท้อถอย ตี๋โพยตี๋พาย เสียอกเสียใจ๋เน่อ อย่าน้อยใจ๋บ่นเพ้อว่าตั๋วเองซวยเป๋นซวยเมื่อเจอปัญหา แต่ไปว่าอั้น ปัญหาจะมาสอนหื้อเฮาในก๋านเฮียนฮู้ นี่ เฮาจะเฮียนฮู้กับแก้ปัญหาเฮานะ แล้วก็ปัญหาจะมาสร้างความสามารถในก๋านแก้ไข ในก๋านแก้ปัญหา นี่ เฮาจะต้องมีความสามารถแก้ไขปัญหานะ แล้วก็ปัญหาจะมาจ้วยหื้อคนขยันขันแข็ง มีก้ายิ่งกว่าเดิมแน่ เอ๊ะล่ะ ศรัทธา เฮามีเงินพร้อมหยัง ปัญหาเนี่ย โอ้ ก็เฮาขี้คร้านนี่นะ ก็จะมีก๋านเข้มแข็ง ได้จ้วยกั๋น เซาะหาเบี้ยหาเงินเนี่ยเนาะ แต่ปัญหาจะมาท่วมทับคนตี้เกียจคร้านจ๋นต๋าย คนขี้คร้านเนี่ยเนาะ มันมีปัญหาอะนะ มีปัญหาอะ มีปัญหากิ๋นแล้วก็นอนหลับไปนะ โนพรอมแพรม เนี่ย อย่าท้อแท้ท้อถอย สร้างพลังก๋าย สร้างพลังใจ๋ขึ้นมาเน่อ ปัญหาทุกอย่างมีวิธีแก้ไขเสมอ จบ ศรัทธา โอ้ หนังสือพระครูสุเมธนี่เน็ตเน่อ ศรัทธา จบไปเหตุก๋ารณ์นึ่งก่อนนะ คติธรรมนำชีวิตนะ มาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงจะเอาอัน อันนี้มาไหว้กำกั๋นเน่อ ศรัทธาเน่อ เอาหยังตุ๊ อันนี้ก็จะเป๋นอัน 40 ปี๋ก่อน 40 ปี๋หลังเนี่ย มันเป๋นเจ้าใดก็ลองฟังก่อนเนาะ ศรัทธาเนาะ 40 ปี๋ก่อน ศรัทธาญาติโยมตังหลาย อย่างตี้ได้ว่าไว้ 40 ปี๋ก่อน ผู้คนอยากจะมีลูกกั๋นนะ 40 ปี๋ก่อนนั้นนะ ใค่หื้อมีลูกมีเต้าแต่เนิ่มก่อน ในรุ่นป้อรุ่นแม่เฮานี่มีลูกตั้งเจ็ดตั้งแปด ศรัทธาเนาะ ลูกหลานนักเนาะ ลูกหลานหลาย ตั้งเจ็ดตั้งแปด เปิ้นก็เลี้ยงได้นะ แล้วก็ส่งฮ่ำส่งเฮน บางทีก็จบก๋านศึกษาจัดสูง แล้วก็ 40 ปี๋หลังนี่เหรอ คนกั๋วก๋านมีลูกแล้วนะ วางแผนครอบครัว บ่ใค่มีลูกมีเต้า เพราะอั้นน่ะ ศรัทธาเนาะ แล้วเด็กละอ่อนก็เลยห่างไป หายไป โฮงเฮนก็ยุบลงกั๋นปิ๊นตี้ปิ๊นตี้เอกอะนะ วัดวาอารามก็เณรก็หน่อยเหลือตุ๊เจ้าไว้แล้วเดี๋ยวนี้นะ แหมหน่อยกั๋นรุ่นตุ๊ลุงเขาต๋ายไป เอาสุมาเด้อ อันมรณภาพไปเนาะ ก็มันก็มี มันมีตั๋วต๋ายตั๋วแตนตั๋วไปเป๋นโหงตั๋วเองนะ อ้าว 40 ปี๋ก่อนแถมกำเหรอ ป้อจายนี่ไปแอ่วสาวดู ไปแอ่วหาสาวแม่ยามแม่ญิง ปวดต้มก่อน สมัยก่อนเปิ้นจ้อยเปิ้นซอกั๋นดู ตึกมาเตี้ยงฟ้า อย่างตุ๊ลุงทอง ก่อนนี้เปิ้นไพคากั๋นก้านี่ เปิ้นก็ขอสาวมาจ้วยกั๋นไพคา ก็มีบ่าวมีสาวมาจีบกั๋นเนี่ยก่ะ 40 ปี๋ก่อนนะ 40 ปี๋หลังปรากฏว่าแม่ญิงไปแอ่วหาสาว แม่ญิงไปแอ่วหาบ่าว มันเปลี่ยนกั๋นนะเนาะ ศรัทธาเนาะ ตึงมีหันเนาะ เนาะ ศรัทธา 40 ปี๋ก่อนทำเหรอ แต่งงานกั๋นง่ายนะ แต่หย่าร้างกั๋นยากเน่อ เปิ้นอยู่กั๋นกุ้มเฒ่าเต้าต๋ายนี่นะ มีลูกมีเต้าตวยกั๋น อยู่กั๋นกุ้มเฒ่าเต้าต๋าย เป๋นผัวแก้วเมียแสงกั๋นนะ ถึงแม้นว่าจะตุ๊กข์ยากก็เปิ้นก็อยู่ตวยกั๋นจ๋นเถิงตลอดรอดฝั่ง 40 ปี๋ก่อน แต่งงานกั๋นง่าย แต่ว่าหย่าร้างกั๋นยาก ศรัทธาเนาะ แล้วแถม 40 ปี๋หลังมานี่เหรอ ปรากฏว่า 40 ปี๋หลังนี่ แต่งงานยาก แต่หย่าร้างง่ายแท้หมอ หย่าร้างคือฮ้างกั๋นน่ะ ฮ้างกั๋นง่ายนะ เปิ้นว่า เฮ้ย ก็ถ้าว่าป้อจาย สมมุติว่าเมียเปิ้นต๋าย เปิ้นว่าเป๋นป้อหมายกั๋นเนาะ ถ้าเมียเปิ้นฮ้าง เป๋นป้อฮ้าง ป้อฮ้างแม่ฮ้างนี่กั๋นเนาะ แถม 40 ปี๋ก่อนเนาะ 40 ปี๋ก่อนนั้นก็บ่มีเปิ้นบ้านตี้บ่ฮู้จักนะ ก็คือหมายความว่า ในหมู่บ้านเฮาเนี่ยมันฮู้จักกั๋นหมดลูกนะ เป๋นใผ เป๋นใผ ลุงแก้ว ลุงคำ ลุงดำ ลุงแดง มันฮู้จักกั๋นหมดนะ 40 ปี๋ก่อน 40 ปี๋ก่อนนะ เปิ้นก็มีฮู้จักกั๋น ฮู้จักตังอันจาวบ้านจาวจองกั๋น มีเปิ้นบ้านเปิ้นจองตี้ฮู้จักกั๋นดี แต่ 40 ปี๋หลังนี่นะ ศรัทธา บ่ฮู้จักเปิ้นบ้านสักคน เยียะอั้น ก็ว่ามันขึ้นสู่ลุงหากั๋นนะกั๋นเนาะ เปิ้นก็เมาก๊า เมาขาย เมาฮิ เมาหา ตี้เปิ้นอยู่บ้านจัดสรรนะ บางตี้บางแห่งนั้น ใจ้หลวงเฮาเนี่ยนะ ตี้อื่นปู้น ค่ำมาก็แต่งแต่เข้าบ้าน เจ๊ามาแจ้งมาก็กิ๋นข้าวแล้ว เตื้อก็บ่กิ๋นข้าว ไปกิ๋นตางหน้า เปิ้นก็ปิดห้องปิดหอก็ไปอ่ะ เปิ้นจะได้ฮู้จักกั๋นลูก ต่างคนต่างไปเซาะว่าหากิ๋น ใผอยู่ข้างบ้านหั้นนะ เนี่ย ฮู้จักกั๋นแล้ว เนี่ย อ้าว แล้วก็ปี๋หลัง 40 ปี๋หลังนี่ เปิ้นบ้านนี่บ่ฮู้จักสักคน แล้วก็แถม 40 ปี๋ก่อนเนาะ แถม 40 ปี๋ก่อน ลูกจ้างต้องคอยดูสีหน้าเฒ่าแก่ป้อเลี้ยงเน่อ แต่ว่าแถม 40 ปี๋หลังเนี่ยนะ เฒ่าแก่ต้องผ่อคอยดูแลสีหน้าลูกจ้าง มันเป๋นอย่างอั้นเนาะ ศรัทธาเนาะ ลูกจ้างมันหายากอีกจ้ะเนาะ แล้วก็แถม 40 ปี๋ก่อน กลางคืนสามารถเปิดหน้าต่างนอนหลับได้สบายนะลุงเน่อ นมที่จุ๋ยและพุทธแนะนำ เพื่อพัฒนาการที่ดีของลูก โฟร์โมสต์ โอเมก้า สมาร์ท โกลด์ วัน พลัส ชานนท์ CEO ของบริษัท รู้สึกสะใจ ที่ได้พา คนเฒ่าก่อนนี่เปิ้นแป๋งจานเนาะ ศรัทธา จานหอมนี่นะ จานหอมนี่มันจะตากแดดตากฝน ดำคืนมาเนี่ย คนเฒ่าเปิ้นจะไปนอนอะ มันเย็นดีเนาะ ลมโชยมานี่ ไปนอนตี้ก๋างจาน จานหอมเปิ้นว่านะ เปิ้นก็จะ มีก๋านสักเตื้อก็คนเฒ่าก็ไปอาบน้ำหั้นเนาะ ค่ำคืนนะ มันฮ้อนก็อาบน้ำหั้นเนาะ เป๋นตี้สะตี้สวย แหมกิ๋นแหมหวายนะ ทำหาอาหารก๋านกิ๋นก๋านหวา อันนี้ปลอดภัยเมื่อก่อนนะ ก๋างคืนสามารถตี้ว่าเปิดหน้าต่าง นอนจานฮอมกั๋นได้อย่างสบาย 40 ปี๋หลังนี่ลอ ก๋างวันแสกๆ แต๊ๆ นี่ยังได้ล็อกประตู๋แน่นหนา ศรัทธาเนาะ เนี่ย หันปิ้นโตปิ้นตี๋นมาเนาะ สมมุติเนาะ อันแม่อุ๊ย แม่อุ๊ย อันลูกหลานไปไหนหมด เออ เขาไปเยียะก๋านปู๊นน่ะ โอ้ อันดีละแม่อุ๊ย ใค่ได้อันสบู่หอมก็ลองดม บ่ลองหอมอะ แม่หลวงฮู้เลยเนาะ ดมเนี่ยบ่โดน หลับไปมอยๆ อะ ไปมีหลวง เอี้ย หันมาปิ้นโตปิ้นตี๋นนะ เดี๋ยวนี้บ้านก๋านเมืองยาก ระวังไว้เน่อ อ้าว แถม 40 ปี๋ก่อน หลวง แถม 40 ปี๋ก่อน เปิ้นว่ามีเงินแต่งบ่มีเงินว่ะ ทำตั๋วมอซอว่านี้นะ เปิ้นมีเงินแต่งบ่มีเงิน 40 ปี๋หลังนี่ คนบ่มีเงินแต่งว่ามีเงินว่ะ ใส่เกิบเหลื่อมมาๆ ไปเนาะ ปะโธ่ เปิ้นฮ้องปอเหล่งปอเหล่ง 40 ปี๋ก่อนแถม เปิ้นว่าเฮนพิมพ์ดีด ทำงานแบงก์ แสนตี้จะมั่นคงเน่อนะ แสนตี้จะมั่นคง แต่ว่าแถม 40 ปี๋หลังนี่ศรัทธานะ เปิ้นว่างานแบงก์เป๋นนึ่งในงานตี้บ่มั่นคงครับนะ 40 ปี๋ก่อนแถมลอ ป้อแม่ก๊าขาย ส่งลูกส่งเต้าเฮนหนังสือขึ้นจุนสูงๆ นะ แต่ 40 ปี๋หลัง ลูกจบสูงๆ ออกมาต้องค้าขาย ปริญญาเตะฝุ่นก็จัดหนักนะหลวงนะ โธ่ เปิ้นจบก๋านเฮนมา โธ่ ความฮู้จะสูง ส่ำเติมก็มีงานทำนะ ทำงานหยังไปก่อนเนี่ยก่ะนะ ทำหยังไปก่อน แล้วก็ 40 ปี๋ก่อนแถม อ่ะ ทำงานหนึ่งคน สามารถเลี้ยงคนตึงเฮือนได้ตังบ้าน แน่ ศรัทธานะ สมมุติว่าลูกส่อมปี้ส่อมป้อ ลูกน้อยเนาะ ลูกน้อยห้อยข้ามไว้หลายอะโธ่ แล้วก็ป้อมันไปเยียะก๋านทำงาน ฮับจ้างอ่างบ่ายมา เลี้ยงคนตึงครอบครัวได้ นี่ ก่อนนี่เข้าของนี่ เงินคำก่อนนี่เงินเข็มนะ เงินแปงนะ เปิ้นว่านะ สตางค์หมอกร้อยเนี่ย ไปกาดเนี่ย ปะโธ่ ซื้อจิ๊นได้เป๋นกิโลปู๊นเน่อ ก่อนนะเนาะ แล้วก็ 40 ปี๋หลังเนี่ยลอ คนทำงานตังบ้าน เลี้ยงเด็กคนเดียวยังยากอยู่อะ แหมหน่อยเดียวนะหลวงเน่อ เอา 40 ปี๋ก่อน ไปไหนมาไหนเนี่ยนะ มี เปิ้นว่า 40 ปี๋ก่อน บ้านไหนถ้ามีคนเฒ่าคนแก่อยู่ยังหอยังเฮือนนะ เปิ้นว่าเป๋นขวัญหอขวัญเฮือน เป๋นของล้ำค่าว่ะนะ สมมุติว่า อี่แม่เขา ป้อหลวงแม่หลวงเขาอยู่บ้านอยู่จองอะเนาะ เปิ้นว่า โอ้ เป๋นขวัญบ้านขวัญจอง ขวัญหอขวัญเฮือน เปิ้นก็จะซักเซิญเยินยอ แต่ว่าแถม 40 ปี๋หลังมานี่ลอ ศรัทธา เปิ้นว่าบ้านไหนตี้มีคนแก่เนี่ย เหมือนกับมีภาระแถมเมาะ เอี้ยหลวงเอ้ย ระวังไว้เน่อ เปิ้นว่าค้อนมีเฮ็ดนะ เกมไว้พ่องนะ 40 ปี๋ก่อน ขายปื้นตี้โซนหื้อเขาทำหมู่บ้าน นี่ แต่ 40 ปี๋หลัง ขายบ้านไปซื้อโซนอยู่ต่างจังหวัดแถมแล้ว นี่ หน่อยเดียวหลวง เอาแถม 40 ปี๋ก่อนลอ คบก่อนด้วยใจ๋เอื้ออาทร จ้วยเหลือซึ่งกั๋นและกั๋น แต่ว่า 40 ปี๋หลังปัจจุบันเนี่ย คบกั๋นด้วยผลประโยชน์ นี่ ผลประโยชน์เป๋นตั๋วตั้งเนี่ย คือธุรกิจร่วมกั๋นนะ เอา 40 ปี๋ก่อนทำดู เป๋นจาใด 40 ปี๋ก่อนนี่ก็ เปิ้นว่า กตัญญูสัจจะจริงใจ๋นะ มีความกตัญญู มีสัจจะ มีความจริงอกจริงใจ๋ซึ่งกั๋นและกั๋น แต่ 40 ปี๋หลัง ผลประโยชน์เล่ห์เหลี่ยม สวมหน้ากากเข้าหากั๋น ก็แต๊กั๋นเนาะ กั๋นใส่หน้า ใส่แมสก์นะ ว่านะ โอ้โธ่ เปิ้นใส่แมสก์กั๋นหมดอะ แหลม 40 ปี๋ก่อน เปิ้นว่านับถือคนดีมีคุณธรรม แต่ 40 ปี๋หลังนับถือยกย่องคนรวย นับถือคนรวย ทั้งที่รู้ว่ารวย ร่ำรวยจากเงินสกปรกว่ะ ดู เออ ศรัทธาเอ้ย เนี่ย เปิ้นจึงว่า 40 ปี๋ก่อน แขกนักเที่ยวไปไหนก็ไปนั่งฟังนักร้อง แต่ 40 ปี๋หลัง นักร้องก็ต้องมานั่งฟังแขก อันนี้ก็เป๋นอันคติธรรมเน่อ จบลงไปเนาะ ศรัทธาญาติโยม คติธรรม 40 ก่อน 40 ปี๋หลัง ก็น่าฟังอยู่เหมือนกั๋นเนาะ ศรัทธาเนาะ ฟังแล้ว เป๋นก๋านตี้ว่าเอามาเสริมเติม เกยฟังแล้วก็ฟังแถมนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นคติธรรมตี้น่าฟังแถมอย่างนึ่งเนาะ มันเปลี่ยนกั๋นไป เปลี่ยนกั๋นไป สมัยเมื่อก่อนเป๋นอย่างอั้น สมัยเดี๋ยวเป๋นอย่างอี้ สมัยตังหน้าเนี่ยจะเป๋นจาใด หมู่น้องศรัทธาเนาะ เปิ้นว่ามันจะสมัยนะตุ๊ มันเป๋นหยัง มันเป๋นสมัย คนเฒ่าว่าเป๋นสมัยไปว่านะ เอาเฮ็ดอีกก่อนก้าเนาะ ศรัทธา หมดเวลาครึ่งแรกแล้วนะ ชั่วโมงแรกก็จะหยอบยั้งหื้อก้ำกั๋นเน่อ ก็เดี๋ยวจะเตสน์ธรรมสัจธรรมแห่งชีวิต อันนี้เป๋นธรรมบรรยายเนาะ ศรัทธาเนาะ เดี๋ยวก็อดถ้าต๋ามฟังกั๋นในต๋อนต่อไป เจริญปอน น้ำท่วมน้องว่าดีกว่าฝนแล้ง ว่าน้ำแห้งให้ฝนแล้งก็ยังดีกว่า น้ำท่วมปีนี้บ้านล้วนมีแต่คราบน้ำตา ปีนี้น้ำขึ้นบนหลังคา น้ำตาไหลย้อน น้ำตาอยู่กระนังคำสอน เสียงพายุฟัง เหมือนเสียงของนกราบ น้ำท่วมที่ไหนก็ต้องเสียใจด้วยกันทุกคน เพราะต้องพบกับความยากจน เหมือนคนหมดเนื้อสิ้นตัว บ้านพี่ก็ถูกน้ำท่วมเหมือนกัน ที่ประจวบคีรีขันธ์ เหมือนกันไปทุกครอบครัว พื้นเรือก็ล่ม ไร่แตงก็จมเสียหายไปทั่ว พี่จึงเหมือนคนหมดตัว หมดตัวแล้วนะแก้วตา น้ำท่วมพี่ต้องผิดหวังชอกช้ำ ชีวิตเช้าค่ำ ปล่อยให้น้ำมันพาไปฝ่า น้องอยู่บ้านนอนทำไมตอนที่พระตรา ไม่มาช่วยพี่ซับน้ำตา ไม่มามองพี่บ้างเลย ที่ต้องผิดหวังชอกช้ำ คนเรามีกรรมเหมือนคำพุทธภาษิต ว่าเกิดมาใช้หนี้ชีวิตลิขิตไป ต๋ามบาปกรรมสร้างมา เกิดมาเป๋นคน บางมีบางจ๋น เป๋นธรรมดา เหมือนเป๋นสัญญา โลกเรานี้นาเปรียบโรงละคร เกิดมาทุกคน ไม่พ้นที่เชิงตะกอน เหลือตั๋วล่อนจ้อน ที่หลับที่นอนเหมือนกั๋นคือโลง คนเรามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปต๋ามล้าง คิดสร้างแต่บุญเป๋นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยก๋านกิ๋นโกง แม้นต๋ายเข้าโลง บาปกรรมเพราะโกงติดต๋ามเรื่อยไป ถึงเป๋นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมต๋ามทัน เห็นกั๋นด้วยต๋าก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจ๋ำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกั๋น ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่ง หยอบยั้งไปกำนึ่งเนาะ นั่งมึนหลังไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อเนื่องในชั่วโมงตี้สองนะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋าแบบ ปิ๋นกั๋นเองแบบสายปี้สายน้องเนาะ ขณะนี้เวลาก็ตี 4 กับ 5 นาที 4 โมงกับ 5 นาทีแล้ว ศรัทธา เวลาโวยเนาะ ก็วันนี้มาปบปะกั๋น พูกเป๋นวันศีลเนาะ ศรัทธา เดือน 3 จะ 8 ค่ำแล้ว โอ้ ยังมาโวยแต๊ เดือน 3 เดือน 4 เดือน 5 กั๋นต่อไป ก็มีประเวณี มีข่าวสารงานบุญ มีงานปอยหลวง ปอยลาม ปอยหล่อ ออกแรงแห่งไขมานี่นะ จะมีงานไปอยู่ตลอดนะ เข้ากำก้ำสังฆา เดือนหน้านี่หลายตี้เน่อ เข้ากำนะ ธันวา มกรานี่ ก็ถ้างานบุญมีตี้ไหนใก้ไหนก็ไปกั๋นเน่อ ศรัทธาเนาะ ไปซ่าข้าวจังหันก้า เมื่อค่ำเมื่อคืนก็ไปฟังเตสน์ฟังธรรมนะ หาได้ยากเน่ออย่างอี้นะ บุญมาเถิงตี้ อย่างเปิ้นเข้ากรรมป่าจ๊าก็ดี โสสานะ โสสานกรรม เฮาได้ไปตานโก๊ะเข้ากลางป่าจ๊าเนี่ย ศรัทธา เป๋นตี้เผาผีจี่กระดูกลูก เผาข้าวหลามตวยนะ เมื่อตานเข้าโก๊ะเข้าเถิงกลางป่าจ๊า มาคือเพราะว่า คนเฮาเปิ้นลุ่มหายต๋ายจากก็ไปตี้หั้นหมด เป๋นบ้านหลังสุดท้ายนะ คนเฮานี่จะยากดีมีจ๋น คนรวยคนบ่รวย เมื่อเถิงคราวไปตี้เดียวกั๋นหมด เวลาว่าเฮาบ่ต๋ายแต่ก็ถือต๋นถือโต อัตตาโตต๋น ถือต๋นยกต๋นข่มต้านเนี่ย ว่าเป๋นคนมั่งคนมี เป๋นคนด้อยโอกาส มันมีสะปะดอก เป๋นคนร่ำคนรวย บางคนนี่เป๋นคน เป๋นนักเลงก้า ใหญ่โตแค่ไหนก็เล็กกว่าโลง อันคนเรา ชีวิตคนเราก็เท่านี้ พอเป๋นผีก็ลงโลง อย่าสงสัย อย่าสงสัย มี ลืมหมดละ ก็ไม่ใหญ่ไปกว่าโลงเมื่อลงนอนน่ะนะ อันนี้ก็คือเข้ากรรมตี้ไหนก็ไปกั๋นเน่อ หลายตี้หลายอำเภอตี้เปิ้นเข้ากรรมกั๋น เข้ากรรมก็คือก๋านปฏิบัติธรรมเน่อ ศรัทธาเน่อ แล้วก็ศรัทธาก็ไปสุงซ้าข้าวจังหัน บริจาคตาน อย่างเปิ้นเข้ากรรมป่าจ๊าก็ดี เปิ้นก็สร้างเมรุก้า สร้างเต๋าเอาเต๋าเผาก้า แป๋งศาลาเก้าห้องก้า นี่เถิงจะได้ไปอยู่ก็หั้นหมดอะ ศรัทธา เฮาเถิงมีสิทธิ์ตี้จะเข้าไปอยู่ตี้หั้นอะนะ เข้าไปตี้หั้นหมดอะ หมดลมหายใจ๋ก็เข้าไปตี้น่ะ เป๋นตี้อันธรรมของสัปเหร่อ เหมือนเพลงตี้เปิ้นว่านะ ในกรรมมามีแต่ตี้ไหนก็ต๋าม ลมหายต๋ายจากก็มาเถิงป๊นมือสัปเหร่อ อย่างเพลงเปิ้นว่าเนาะ เอาละบ่เนาะ ศรัทธาญาติโยม ก็เดี๋ยวก็ธรรมนี่จะยาวอยู่นะ ธรรมหยัง สัจธรรมแห่งชีวิตเนี่ย เป๋นธรรมบรรยาย ศรัทธาญาติโยมตังหลาย ได้ฟังไปเนาะ จบธรรมแล้วก็จะประกาศข่าวสารงานบุญตักตังหลาย ปืดสายหน้าใหม่กั๋นเป๋นลำดับต่อไป อ้าว ตั้งนะโม นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จาติปิ ทุกขา จราปิ ทุกขา ติ นะ ณ โอกาสบัดนี้ ต๋นโตแห่งตุ๊ลุงก็จักได้น้อมนำเอาพระธรรมเตสนาข้อคิด อันเป๋นสาระสัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ปอเป๋นแนวตาง เป๋นบ่อเกิดแห่งสติปัญญา หูต๋าสว่างแจ่มแจ้ง โดยเฉพาะอย่างยิ่งในวันนี้ก็มีอุบาสกอุบาสิกา คนเฒ่าคนแก่ เปิ้นฟังกั๋น นอนฟังกั๋นก็มากหลายเนาะ ฟังกั๋น นอนฟังกั๋นในรายก๋านสัพเพเหระ บางพ่องก็คอยเก้อ ก็นึกว่าต้านอาจ๋ารย์ ต้านอาอาจนี่ แปลว่าตุ๊ลุงเนี่ยเหมาะ ไปก๋ายเสียงกั๋นเต๊อะเนาะ แล้วก็หรือว่าผู้สูงอายุน่ะ เปิ้นฟังกั๋นนักกั๋นหลายนะ เป๋นผู้เจริญโดยวัยวุฒิ แล้วก็คุณวุฒิ เป๋นผู้ตี้มีประสบก๋ารณ์ ผ่านฮ้อนผ่านหนาวมายาวนาน กำบ้านเฮาเปิ้นบอกว่าหื้อ เปิ้นบอกว่า หันตะวันมาก่อนนี่เนาะ อาบน้ำฮ้อนมาก่อน เป๋นคนสู้จีวิตเลี้ยงดูลูกหลานนะ เยียะก๋านงานจุนลูกหลานน่ะ เป๋นใหญ่หน้ากล้าบานมา เป๋นฝั่งเป๋นฝา มีเหย้ามีเฮือนไป ก็หมดความอาลัยแต่ลูกเต้าเขาแล้วนะ เขาเป๋นดีมีกิ๋น ก็ในขณะนี้เป๋นวัยตี้เฮาได้พักผ่อนแล้วเนาะ ศรัทธา ความจริงเนี่ย จำเตยก็ยิ่งเฒ่าก็ยิ่งเข้าหาก๋านนะกะ อย่างเปิ้นว่าน่ะเนาะ ยิ่งเฒ่าก็ยิ่งเข้าหาก๋านนี่น่ะเนาะ แต่ว่าเดี๋ยวนี้มันเฮาวัยพักผ่อน วัยผ่อนหนักหื้อเป๋นเบานะหลวงเนาะ ผ่อนหนักหื้อเป๋นเบา ผ่อนหนักหื้อเป๋นน้อย เกยแบกเกยหาม มัน นักๆ นะก็หามเบาๆ หื้อพ่องนี่นะ เกยกิ๋นข้าวนักๆ กิ๋นข้าวลำนะ ลดลงก็ขาดรสชาติไปเหมือนกั๋น ยามเมื่อหนุ่มๆ นะ อู้ย กิ๋นหยังก็ดูดีดูลำนี่นะ เกยม่วนเกยสนุกสุขเสริญ ก็ผ่อนลงนะ ก็ผ่อนจืดจางลงไป เพราะหยังจึงเป๋นอย่างอี้ ก็ลองกึ๊ดผ่อลอ ป้ออุ๊ยแม่ป้า นี่ดู ศรัทธาเจ้าข้าตังหลาย ก็เพราะว่าสรีระร่างสังขารของเฮาเนี่ย มันบ่เหมือนเก่าเหมือนเดิม มันทรุดโทรมลงไป เจ็บป่วยเมื่อยไข้นะ อายตนะภายในภายนอก มันบ่ใค่มีประสิทธิภาพนะ อายตนะภายในมีหยัง ต๋า หู หูดัง ลิ้น ก๋าย ใจ๋ นี่ ต๋านี่เกยแจ่มแจ้ง แสหูขิมก็ได้ ก็เลยฝ้าฟาง หูก็ตึง ลำโพงก็ฟังบ่ใค่ถนัด ก็บ่ใค่ชัดเจนนะ หูน่ะ ลิ้นคือเกยสัมผัสรสอาหาร โอ้ย ขมลิ้ว หอกกำเนี่ยเน็ดเลยนะ มันก็จืดจางไปนะ บ่ลำเหมือนเก่าเหมือนเดิม เหมือนเฮาหนุ่มเฮาแน่น ร่างก๋ายของเฮาก็หย่อนยานเหี่ยวแห้งไป บ่มีก๋ำลังวังชาเน่อโลงเน่อ ผ่อตั๋วเก่าฮ้อนเต๊อะนะ เหมือนเครื่องจักรเครื่องยนต์กลไก เฮาใจ๊มาเมินมันก็ผุปังไปนะ ใจ๊มาเมินมันก็ผุปังไป รถก๊าซเครื่องยนต์กลไกเปิ้นยังยกเครื่องได้อะ คนเฮามันยกเครื่องจะได้ แต่แต๊ได้อยู่นะ เปิ้นเปลี่ยนหัวใจ๋ได้นะ แพทย์เดี๋ยวนี้เจริญเน่อ เปลี่ยนปอด เปลี่ยนหัวใจ๋ เปลี่ยนได้หมดอะ ซะนะ ใค่เปลี่ยนโหนะเนาะ เปลี่ยนโหนี่ก็ต๋ายนะตู แต่ถ้าโหนี่มันงาม เอาไปแล้ว เอาโหคนหล่อๆ มาหน่อยอะ มันเปลี่ยนไปบ่ได้ ใจ๋ก็กึ๊ดไปบ่เหมือนยามหนุ่มๆ เน่อ จิตใจ๋ก็บ่เหมือนยามหนุ่มยามก๋ำ มันเฉยชาไปจะหื้อน่ะ นะ ความจดจ๋ำก็มาเลอะเลือนไปเน่อ ลืมหน้าลืมหลัง ได้หลังลืมหน้า นี่ รวมความแล้วนี่ ความแก่เฒ่าชรานี่บ่ดีเลยเน่อ มาเถิงลง เปิ้นเรียกว่ามัชฌิมวัย เข้าเขตใก้ปัจฉิมวัย ปัจฉิมวัยนี่สุดท้ายแล้วลงเน่อ นะ ความต้องก๋านทรัพย์สมบัติ แก้วแหวนเงินทองของหยังภายนอก ก็ลดความทะเยอทะยานอยากไปนะ บ่อยากได้แล้วนะ ฮู้จักอิ่ม ฮู้จักปอ ฮู้จักหยุด ตางพระเปิ้นเรียกว่าสันโดษยินดีของตี้มีอยู่เต้าอั้นน่ะเน่อ นี่ก็เป๋นอันนี้อันอู้เถิงผู้ตี้เฒ่านะ ผู้ตี้เฒ่าตี้เปิ้นมีบุญนะ อู้เถิงว่าคนเฒ่าตี้มีบุญอยู่อย่างสันโดษนะ แล้วก็มีคุณภาพ มีศีล มีธรรม เปิ้นว่าเฒ่ากิ๋นเฒ่าตาน อย่างป้อออกแม่ออกเนี่ยก่ะ ตี้เปิ้นฟังธรรมกั๋นนี่นะ เป๋นเฒ่าลูกหลานไหว้ เฒ่าคุบข้าวก๋างจาน เฒ่าคบหลานน้อยอ่อนนี่นะ ความจริงนี่แก่เฒ่านะ ความจริงแก่เฒ่าตี้ใจ๊บ่ได้ก็มีนะ ตี้เฮาเปิ้นว่าเขาลักษณะว่าจาใด เขาลักษณะว่า เฒ่าเพราะกิ๋นข้าว แก่เพราะกิ๋นข้าว เฒ่าเพราะเกิดมาเมินนาน แล้วก็เปิ้นว่า บ่ขวนขวายหาบุญกุศล นี่ เป๋นเฒ่าแก่เฮ็ดลุ่ม แจ่น้ำกิ๋นได้กะ เป๋นเฒ่าต๋าบอดหูตันนี่ว่าหั้น เฒ่าอันธพาล นี่ เฒ่าลูกหลานหน่าย เฒ่าตัณหาราคะ แล้วก็เฒ่าบ่ฮู้วันพระวันศีล นี่ เฒ่ามักกิ๋นมักจ่ม มันถึงกิ๋นเตี้ยๆ เนาะ เฒ่ามักกิ๋นมักจ่ม เปิ้นก็ว่าความแก่นี่ ความแก่นั้นมีประโยชน์มากมายหลายอย่าง ลองเปรียบเทียบนะ แยกแยะดูผ่อว่า เช่น ต้นไม้ตี้มีอายุยืนนาน ต้นไม้ตี้มีอายุยืนนานก็มีคุณค่า มีประโยชน์จะนะเนาะลุงเนาะ มีเป๋นไม้แก่นแข็งแรง บ่โกงใน เป๋นต้นว่าไม้สักก็ดีเนี่ย ไม้สักทองนี่เป๋นต้นนี่นะ ก็เป๋นไม้ตี้มีก้ามีราคา ตรงกั๋นข้าม แก่ เปิ้นว่าไม้แก่ อายุ อายุนานบ่ได้ แต่ว่ามันโกงในอะ ใหญ่หลวงโกงใน มีหยังพ่องไหมเนี่ยนะ ในตางในมันผุมันก่อนไปว่ะ บ่มีแก่น ก็คงทนถาวรนานบ่ได้ เอาแป๋งเสาก็อยู่บ่ได้เมินน่ะ ก็ไร้ก้า บ่มีราคา หาราคาบ่ได้นะ เป๋นต้นว่าไม้มะละกอ แม่หลวงฮู้จักอะ มะละกอคือหยังอะ ฮู้จักเหรอ ใผฮู้จักยกมือขึ้น ก็ไม้มะละกอก็คือมะกล้วยสีเปานะ ก็ยังฮู้จักนะครับ มะกล้วยเตด อ้อ มะละกอเป๋นกำไทยนะ แล้วก็มะกล้วยเตดเนี่ยก็เป๋นกำเมือง ถ้ายองเพราะว่ามะกล้วยสีเปาเนี่ย จะแก่ประเภทไหน ศรัทธาญาติโยมตังหลายนะ เป๋นไม้ไผ่ก้าเนี่ย เป๋นไม้หยังต่างๆ ไม้ซางเนี่ย ก็หน่อซางหางไม้ ไม้เอามาแป๋งเสาเฮือนก็บ่ได้ ไม้ซางก็ได้อยู่ แต่มันบ่เมินอะ 3 ปี๋ก็เบี้ย ปลวกกิ๋นอันนี้ อยู่บ่ได้เมินนะ ป้อหลวงแม่หลวง ป้อเฒ่าแม่เฒ่า นี่นะ เปิ้นเขียนไว้นะ จะแก่ประเภทแบบใด ลองกึ๊ดดู เนี่ย เอา กึ๊ดดูเอาเอง จะแก่แบบไม้แก่นนะ หรือว่าจะแก่แบบไม้โกง อันตี้มันผุก่อนไปอะ เป๋นปี้เป๋นบัว เนี่ย บ้านเฮาฮ้องคนมีอายุว่าป้อเฒ่าแม่เฒ่า หรือบางท้องตี้เปิ้นก็ฮ้องกั๋นว่าป้อหลวงแม่หลวง นี่นะ ป้อหลวงแม่หลวง ป้ออุ๊ยแม่อุ๊ย รวมกั๋นก็หมายถึงคนตี้มีอายุนักนะ คนตี้มีอายุหลายอายุนัก ฮ้องเรียกทั่วๆ และทั่วๆ ไปว่า คนแก่เนี่ย คนแก่ คนแก่สมัยยุคไฮเทค มักจะบ่ค่อยว่า บ่สดชื่นลื่นหูอะนะ เต้าใด ฟังแล้วหดหู่หัวใจ๋ บ่ซู่ซ่า เปิ้นว่า คนโหเก่าหน้า เปิ้นก็เลยเป๋นนะ เป๋นศัพท์ เป๋นศัพท์หมายว่าผู้สูงอายุนี่ ผู้สูงอายุนี่นะ ฟังแล้วก็มันราบรื่นหู บ่หดหู่หัวใจ๋ มีก๋ำลังใจ๋ขึ้นมาอย่างแฮงเนาะ เอาความจริงเนี่ย เปิ้นบอกว่า มันก็แก่ไปต๋ามลำดับขั้นตอนเนาะ เถิงจะมาเถิงจุดแก่ง่อมนี่นะ ก็มาต๋ามขั้นตอน เปิ้นเหมือนเอาก้าพันธุ์ไม้ตี้เอาไปปลูกนี่นะ ไม้หยังก็ต๋ามเต๊อะนะ เดิมทีเดียวนั้นมันก็ต้นน้อยๆ เล็กๆ ใบดอกผลนั่นก็ยังบ่เจริญงอกงามเตื้อเนาะ เอา ปอลงไปลงก๋านผ่านเวลาไปก็ออกดอกออกผล มีกิ่งก้านสาขาเนี่ย จ๋นว่า เปิ้นเรียกว่า จ๋นว่าชราผุก่อนเหี่ยวแห้งไป ฉันใดคนเฮาก็ฉันนั้นเนาะ ศรัทธาเนาะ นักปราชญ์เนาะ เปิ้นฮู้ ผู้ฮู้ นักปราชญ์ผู้ฮู้ เปิ้นจัดความแก่ไว้สี่ประเภท เอาละ สี่ประเภทมีหยังพ่องหลวง อ้าว ประเภทตี้นึ่ง เปิ้นว่าแก่ไปตางหน้าเหมือนขึ้นต้นไม้ เริ่มตี้ลำต้น ก่อนตี้จะไปเถิงยอดเถิงป๋ายไม้นะ ก็หมายความว่า ก๋านเกิดมาก็เป๋นทารกก่อนเนี่ย เป๋นละอ่อน เป๋นอาน้อยนะ ถ้าคนยองบอกว่าอาน้อย หรือว่าละอ่อนอันเดียวกั๋นนะ เป๋นเด็กละอ่อนอยู่ วิวัฒนาการเจริญวัยใหญ่ขึ้นมาจ๋นเป๋นผู้ใหญ่แน่ อันนี้เฒ่า เปิ้นว่า ประเภทแรกนะ เฒ่าประเภทแรก สอง แก่ลุงนะ เปิ้นว่าแก่ลุงเสื่อมลุง อวัยวะต่างๆ ก็เสื่อมคุณภาพลงไปนะ รอวันเวลาเข้ากรุเข้าโลง โอ้ ใจ๋อ่อนนะเด้ รอวันเวลาเข้ากรุเข้าโลง เข้าวัด เข้าวัดยังแควนหน่อยกะ เข้าโรงพยาบาล ในตี้สุดก็เข้าป่าเหี่ยวป่าจ๊า ดู ตางใดตางนึ่งเนี่ย อันนี้นะ ข้อตี้สามนะ ข้อตี้สอง ต่อไปข้อตี้สาม แก่สุกสุกดิบดิบ เอาแล้ว แก่ว่าแก่ต๋ำ แก่ต๋ำตึก บ่ขึ้น เปิ้นว่า บ่ขึ้นบ่ลุง ประเภทนี้เปิ้นเรียกว่าเฒ่าหัวงู เปิ้นว่าเฒ่าหัวงู ตี้เขาฮ้องกั๋นว่านะ อะหยังก็ทำนองนั้นน่ะนะ เฒ่าหัวงูทำนองนั้นน่ะ เปิ้นว่านะ ว่าคุ้มดีคุ้มฮ้าย บ่ค่อยมีน้ำธรรมกำสอนไว้ประดับ ติดโตตนกำแล้วแหละนะ วัดก็บ่ได้เข้า พระเจ้าก็บ่ได้ไหว้นะ ขันข้าวตอกดอกไม้ก็บ่หันตื้อเข้าวัดเอ้ยนะ บ่มีหิริความละอาย เฒ่าประเภทนี้เปิ้นว่าเฒ่าหูหวายวะ เฒ่าซ่าหูหวายนะ เฒ่าดายดอกนี่ เฒ่าเถื่อนเฒ่าป่านี่เหรอ เปิ้นจะหื้อ เฒ่าเถื่อน เปิ้นว่าเฒ่าเถื่อนเฒ่าป่า แล้วก็เฒ่าฮาเฒ่าผีเนาะ อันนี้นะ ประเภทนี้นะ ศักดิ์ศรี เสียศักดิ์ศรีโตเก่า บ่มีก๋า อันนี้ประเภทตี้สามเนี่ย ประเภทสุดท้าย สี่เนาะ ลงเนาะ อันนี้ประเภทตี้สี่นี่สุดท้ายนี่ ปิ้นป้อหลวงแม่หลวงเขานี่ก่ะ ปิ้นหมู่ศรัทธาเฮาเจ้าข้าตังหลายเนี่ยเนาะ เปิ้นว่าข้อตี้สี่นี่ปิ้นเฒ่าศีลเฒ่าธรรมนี่ จิตใจ๋ใฝ่ตังดี มีสติ มีสัมปชัญญะ วางโตวางตนเหมาะสมนะ บ่จ่มบ่ด่าใผ บ่ด่าลูก บ่ด่าหลาน มีเมตต๋า มีพรหมวิหารธรรม เมตต๋า อินดู คุณา กรุณา มีความฮัก ความสงสาร เอื้ออาทรต่อลูกต่อเต้า มุทิตา นี่ เปิ้นว่าพลอยยินดีกับลูกกับหลานเนาะ เขาได้ดิบได้ดีแล้วก็อันมุทิตาของเขา เปิ้นบ้าน เปิ้นว่าเปิ้นบ้านเปิ้นจองนะ บ่คิดอิจฉาริษยาหยัง เปิ้นได้ดิบได้ดีก็พลอยยินดีกับเปิ้นนี่นะ บ่จ๋านินทากำฮ้ายหื้อเปิ้นนะ บ่หวั่นไหวต่อกำเสียดสีนินทา ปิ้นตี้นับถือ ปิ้นตี้น่านับถือของวงศาคณาญาติ ปิ้นลมโพลมไซของลูกของหลานเนาะ แล้วก็ปิ้นเฒ่าโผดนิพพาน นี่ แม่หลวงเขาเนี่ยก่ะ ป้อหลวงเขาเนี่ย ตี้ฟังเนี่ยนะ แม่นหมดอะ ตี้เปิ้นฟังก็แม่นหมดอะนะ ปิ้นเฒ่าโผดนิพพาน เฒ่าลูกหลานไหว้ นี่ เดือนจี๋ปี๋ใหม่มานี่นะ โผด โอ้โห ลูกหลานก็จะมานี่ เอาข้าวแคบข้าวแตนมานี่ เอาเสื้อเอาผ้าใหม่มา เอามาตานหื้อป้อหลวงอี่แม่หลวงนี่นะ แล้วก็แหมเฒ่านะ สูขอไปยังปูนเลยบ่ะ ยังมาตางงานลุงหนานนี่พ่อง มันก็แล้วแต่ปารมีใผมันน่ะเนาะ อันนี้เปิ้นก็เฒ่าลูกหลานไหว้เนาะ คันใผปบใส่ก็ใค่ได้ แล้วก็ยินดี ปิ้นตี้ยินดี แล้วก็เหมือนมีแก้วมีแสงอยู่กับบ้านกับจองเนาะ จุ่มเน่อยินใจ๋ เปิ้นว่าดั่งกำพังเพย เปิ้นว่า เฮ้อ ดั่งกำพังเพย เปิ้นว่า จอมปลวกอยู่ก๋างตุงก๋างนา เปิ้นเรียกว่าแสงเข้า คนเฒ่าอยู่กับหอกับเฮือน เปิ้นว่าแสงหอแสงเฮือนเนาะ นะ ก็หมายเอาคนเฒ่าตี้มีศีลมีธรรมอย่างป้อหลวงแม่หลวงเขานี่ก่ะนะ ฉะนั้นต้านสาธุชน คนดีมีสติปัญญา ก๋านพิจารณา มหันตภัยแห่งความชรา ความเฒ่าความแก่นี่นะ มันมาเยือนเฮาแล้ว แน่ ส่วนว่า ส่วนมากเพียงแต่ฮู้หัน ฮู้หันของคนอื่นเนี่ย โอ้ เปิ้นว่าคิงก็เฒ่านักแก่ดูได้น่ะ ตุ๊ลุงก็ไปหันเขาว่า โอ้ สูเขาก็เฒ่านักแก่นะ มาแยงหัวแวน บ่ต้องสะดุ้งยา เปิ้นว่าเฮาเฒ่าเหลือเขา เปิ้นว่า อื่น ไปว่าหื้อคนอื่น แล้วก็เลยว่าคนอื่นนี่เฒ่าชรา คนอื่น วิพากษ์วิจารณ์ เล่าขวัญเปิ้น กล่าวขวัญเปิ้น บ่ได้นึกหวนเถิงตั๋วเก่านะ วันนึ่งเฮาก็จะต้องเฒ่าแก่ชรา เหมือนกั๋นหมดนะ ดังตี้พระบรมศาสดาเปิ้นตรัสไว้ว่า ชาติปิตุกขา นะ ชราปิตุกขา ก็คือความเกิดก็มาเป๋นตุ๊กข์แต๊เน่อ ความชรา ความเฒ่าความแก่ก็มาเป๋นตุ๊กข์เน่อ สุดท้าย ชราปิตุกขา เกิดก็เป๋นตุ๊กข์ เมื่อว่ามีแก่ ก็มีพยาธิตุกขา ความเจ็บป่วยเมื่อยไข้ ความเป๋นตุ๊กข์นี่ ความเจ็บป่วยก็เป๋นตุ๊กข์ เมื่อว่าเฮามากึ๊ดเถิงก็มีมรณสติ มรณาปิตุกขา ก็คือความต๋ายก็เป๋นตุ๊กข์นี่ ก็ต๋ายก็เป๋นตุ๊กข์นี่ ตุ๊กข์กับลูกกับหลานพ่องนะ จ้วยกั๋นนะบ่านะ เปิ้นได้ซ่อมเน่อนะ หยังก็ประหยัดพ่องเนี่ย ความเฒ่าความแก่ เถิงว่าปุถุชน คนสามัญชน คนธรรมดา ก็ยังคงบ่มีใผยอมฮับนะ ยอมฮับความเต๋ม แหมหน่อยเด้อนะลุงเนาะ เดี๋ยวยังจะว่าธรรมเมืองอยู่นะ คนตี้เกยฮัก คนเกยฮัก เกยไปมาหาสู่สนิทสนมกั๋น จากกั๋นไปนมนาน ปอมาหันกั๋นในงานมาปะใส่กั๋น เอ้า ก็มักจะถามกั๋นว่า เดี๋ยวนี้อายุได้เต้าใดอ๋อ สบายดีก่อ เนี่ย เปิ้นจะตักตายกั๋นจาอี้นะ ความจริงนี่เปิ้นจะหื้อถูกต้อง เปิ้นก็บอกว่า โอ้ ปี๋นี้นี่อายุเสี้ยงไปเต้าใดแล้วจ๊ะ เนี่ยนะ อายุเสี้ยงไปเต้าหื้อแล้ว ไปเต้าใดแล้ว อี้ถึงจะถูกว่ะ เปิ้นว่านะ เพราะอายุตี้ได้มาก็คือเวลาก๋านตี้ผ่านไปแล้ว เฮาก็เฒ่าแก่มาติ๊กๆ ก็บ่สามารถตี้จะเอาคืนมาได้แม้แต่วันเดียวเนาะ มีภาษิตเปิ้นกล่าวรับรองไว้ว่า อัจจยันติ อโหรัตตา ชีวิตตัง อายุขียติ มัจจานัง กุณะ นะ ทีนัง วะโอทะกัง ก็หมายความว่าไอ้เนี่ย เปิ้นแปลเป๋นไทยนะ วันคืนนั้นย่อมล่วงไป ล่วงไป จีวิตเฮาก็ย่อมหมดไป หมดไปเนาะ อายุของสัตว์ย่อมหมดไป เหมือนน้ำตี้มันเหือดแห้ง แม่น้ำน้อยมันเหือดแห้งไป วาบ กำเดียวก็แห้งไปอะนะ ฉะนั้นกำว่าแก่ ฟังแล้วมันหดหู่หัวใจ๋ มันบ่ลื่นหูนะ มันจะเงียบเหงาเศร้าซึม นำเอาสิ่งดีๆ เอาไปนะ ก็เอาหยังไปเอาพ่องนะ ก็ตี้เฮาเกยฮักมันน่ะหยังพ่อง ความสวย ความงาม ความหล่อนี่มันเอาไปหมดอะ บ่หื้อเฮาเป๋นตุ๊กข์ได้จะได้เนาะ ต๋าตี้เกยดำสนิท ปุดตู้ผ่อหยังก็ผ่อใก้ผ่อไก๋ แส่หูขิมได้หมด โอ้ ก็เป๋นต๋าส่องแจ้นไปนะ กำใส่แว่นนี่อ่านได้ดู ตุ๊ลุงก็ว่านั่นนะ แล้วเปิ้นนิมนต์ไปเตศน์ตี้หั้นตี้นี่ แล้วปุดตู้กั๋นมีแว่นนะ ปุดตู้กั๋นปั้นก็ได้เลย เอาบ่ได้ ต๋าฝ้าต๋าฟางว่าเนี่ยเนาะ เหลืออ่าน เหลือใส่แว่นนี่อ่านบ่กุ๊กกุ๊กมามะเนี่ยนะ แข้งขาตี้เกยดีดพึดๆ ก็มันขึ้นห้วย ขึ้นดอยลอยห้วยก้านี่ ขึ้นดอยปิ๊นหม่อนปิ๊นหม่อน กระสับกระเสง ก็มันฮู้ว่ามันอ่อนเพลียเมื่อยล้าไปหมด เออ ลุกก็โอย นั่งก็โอย อย่างตุ๊ลุงเนี่ย เอาลุกอย่างโง่อะ เอากุ่นลุกก่อนนะ กลับมาเปลี่ยนแปลงเป๋นต๋าส่องแจ้นไป ต๋าเฮานี่นะ ฟันก็สองหน คนก็สามขาเนี่ย โอยหนอ เปิ้นว่าอนิจจัง ทุกขัง อนัตตา ต้านศรัทธาสาธุชน พุทธศาสนิกชนตังหลาย ว่าเปิ้นว่า ลอง อันนี้แหละเปิ้นเรียกว่าสัจธรรมแห่งจีวิตเนาะ ความแก่นำมา นะ ความแก่นำเอาความสวย ความงาม ความหล่อของเฮาคืนไปหมด ผิวพรรณวรรณะเกิดเต่งตึงนะ ขาวผ่องเป๋นยองใหญ่ กับหย่อนยาน มีปานดำ ปานแดง ปานขาวนะ แล้วก็เหี่ยวแห้งไป นำความตุ๊กข์ เป๋นหนุ่มเป๋นสาวพราวเสน่ห์นะ เดี๋ยวตุ๊ลุงจะจ๋ำแล้ว คันหูดังเขา ความสุขสันต์หรรษาไปตวยนะ นำเอาของเฮาตี้ดีๆ ไปหมด พละก๋ำลังเฮาก็เหมือนเก่าเหมือนก่อน เป๋นปริศนาธรรมบทนึ่งเปิ้นบอกว่า ใผได้พ่อง ดำแล้วขาว ยาวแล้วสั้น มั่นแล้วคลอน นอนแล้วนิ่ง เอา เฉลยว่า ผมเนาะ ผมโหเนาะ ยามหนุ่มมันดำนะ ดกดำสนิทน่ะ เออ ปอว่าแก่มาก็มันหงอกสูนซานอันนี้ ขาวโพลนไปหมดอะ ต๋าเกยผ่อใก้ผ่อไก๋ กับสั้นไปนะ เขี้ยวตี้มันมั่นคงฟันของเฮาน่ะ ปุดโธ่ เขี้ยวคาราบาวลุยไฟน่ะ หนังควายจี่นี่จะเน็ตอะ บ่าเดี่ยวนี้ไปเอาได้ บริหารขากรรไกรเนี่ยเอาบ่ได้แล้วอี้น่ะ แล้วก็นอนบ่ดิ้นบ่โต้ง ก็ไปปิ้นสาง นอนบ่ดิ้นโต้งก็คือหมดลมหายใจ๋แน่ สรุปแล้วบั้นปลายจีวิตก็ต้องวางตั๋วหื้อสบายสบาย ไปยึดมั่นเนาะ พักผ่อนได้ลงเนาะ พักผ่อนเนาะ คือบ่โลภ บ่โกรธ บ่หลง ทำหื้อจิตใจ๋ของเฮาเนี่ยผ่องใสเนาะ ตั้งมั่นอยู่ในศีลในธรรม แล้วก็เข้าไปวัดไปวา ฟังเทศน์ฟังธรรม ถือศีล แล้วก็ศีลห้าศีลแปดก็ดีนะ ทำบุญ ทำบุญสุนตานไป สุขภาพของเฮาก็จะเบิกบาน จิตใจ๋ของเฮาจะเบิกบานแจ่มใสเน่อ ดังบรรยายมาก็คงจะปอสมควรแก่กาลเวลา เรื่องสัจธรรมแห่งชีวิตก็อวสานไว้เปียงเต้าอี้เนาะ แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ศรัทธา ธรรมบรรยาย สัจธรรมแห่งชีวิต นำเสนอศรัทธาญาติโยมไปเนาะ เก่าพ่องใหม่พ่องก็ว่ากั๋นไป นำธรรมกำสอน สุสสูสัง ละภะเต ปัญญัง ฟังโดยดีก็ย่อมเกิดปัญญา ปัญญาเกิดจากก๋านฟัง เพราะก๋านฟังนี่เป๋นก๋านตี้ลงทุนน้อยตี้สุด แต่ได้กำไรนัก ฟังไปเต๊อะอี้นะเนาะ เป๋นธรรมบรรยายของตุ๊อุ้ยเน่อ หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่งปู้น ดอยสะเก็ด ก็สมเด็จตุ๊ลุงก็เอาธรรมของอาจ๋ารย์สมเพชร ปัญญาโน พ่องก้า ป้าไผ่บ่อทอง ป้าหนาน ปันอินมาดก้า นี่หลายท่านตี้เปิ้นมอบหมายถวายมาเนาะ ของอาจ๋ารย์พระครูอภิวัฒนวิกรมก้าอี้นะ เอามาเตสน์มาเตสนา ธรรมของหลวงพ่อมานิตก็มี แต่เปิ้นเป๋นธรรมประจ๋ำ เป๋นธรรมอานิสงส์เข้าวาสาก้าอี้กะ นั่นนะ ธรรมเปตพลี ความจริงเปตพลีมีนักนะ ธรรมเดือน 12 ปิงนี่นะ ก็เยียะเนาะ เป๋นน้ำธรรมกำสอน หื้อเฮาได้ฟังกั๋น เปื้อปลงหื้อผ่องอี้นะ ไปถืออัตตาตั๋วต๋นล้ำไป อันนี้ก็เป๋นของกู อันนี้ก็เป๋นของกู ก็น้ำท่วม มีของกูละไปหมด รถยนต์ก็โดนน้ำท่วมอี้นะ ศรัทธาเอ้ย เป๋นเยียะเมนูปะเนาะ นะ อนิจจัง อนิจจัง ความหมั้นเตงแห่งชีวิต สมบัติพัสถาน ไฮ่นาป่าต้าง เข้าเลิกสวนและนาน้ำท่วมอี้นะ ก็มีความขีดเหมือนกั๋นเน่อ ศรัทธาเน่อ เอาปันปอนเน่อ จะลืมแล้วตุ๊ เอาปันปอนธรรมเหมือนกั๋นกะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ อ้าว ได้ปอนไปแล้ว ศรัทธาญาติโยมตังหลายเนาะ ฟังน้ำฟังธรรมกั๋นไป ฮับปอนกั๋นไป คติธรรมกำสอนก็มีนักมีหลาย อันนี้แถมคติธรรมดีกว่ากั๋นเยอะเลย นี่ มีอย่างดี เปิ้นว่าให้ดีกว่าขอ ก็เฮาก็ใค่หื้อนั่นน่ะ กั๋นเฮามีก็จ๋ำเป๋นขออะแหละ หื้อดีกว่าขอวะนะ ปอดีกว่าเพิ่ม ปอแล้ว ปอแล้ว มันเพิ่มเติมละอี้นะ ปอมาอี้ ปอ ปอแล้ว ปอแล้วอี้นะ มันเพิ่มเติมละ เติมดีกว่าตักนะ โอ้ ปอแล้วก็แหะนะ แก๋งตักมาหลายแล้วนี่อี้นะ โฮงตานนี่เนาะ สมมุติว่าเปิ้นตักหื้อนะ มาอี้ปอ ปอนะ โฮงตานเดี๋ยวนี้ก็นักเนาะ เปิ้นมีกิ๋นมีตานตังวัดตังวานี่ โฮงตานนัก แต่ก็เอาเล้งหมู่เดียวกั๋นน่ะนะ สำเตอก็เปิ้นก็นักกวาด ก็เอากวาดไปพ่องนะ นักติ้ว ลักดีกว่าหลงนะ จะไปหลง หลงนักล้ำไป มัวเมา เมากึ๊ด เมาส่าง เมาห่าง เมาแป๋ง เมาก๊า เมาขาย หื้อมาวัดได้พ่อง จะไปมัวเมา ปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตาย เมาร่างกายว่างามอร่ามตา เอาบอกสัจธรรมแห่งชีวิตเราเนาะ เจ้าเนาะ ตี้ติดไปอะ ดำแล้วขาวยาวแล้วสั้น มั่นแล้วคอน นอนแล้วนิ่ง นี่เป๋นสัจธรรมแต๊ๆ ตรงดีกว่าคดเนี่ย ซื่อกินไม่หมด คดกินไม่นานนะลูกเนาะ สดดีกว่าผ่อนเนี่ย เอาซื้ออย่างเนี้ย ใค่ซื้อสดนะ มันผ่อนนี่ก็เดี๋ยวก็เดิน ก็เดี๋ยวก็เดินเนี่ย ก็เดี๋ยวก็มา เดี๋ยวก็มาเนี่ย คุณเนี่ยมาเก็บตังค์นะ ได้ ผ่อน สดดีกว่าผ่อน ร้อนดีกว่าไหม้เนี่ย มันจะมาฮ้อนมาไหม้ล้ำเลยนะ ไฟไหม้ไต่ลามนี่ แล้วมันก็ฮ้อน ได้ดีกว่าเสีย ก็ใผก็ใค่ได้หมดอะ ลิ้นบ่สังก็ต๋ามเดอะ หื้อมันได้ หื้อมันได้ ได้ดีกว่าเสีย เชียร์ดีกว่าช้ำ ทำดีกว่าพูด บางคนนี่มันอู้จ๋านะ เอาปฏิบัติติ๊กๆ อะนะ เยียะก๋านเยียะงานต้องถามหื้อเปิ้นจ้วย ก็ไปก็จิตอาสาดู จ้วยกั๋น จ้วยปฏิบัติกวาดเผี้ยวก้านะ จ้วยเปิ้นหามโต๊ะ ตั้งเต็นท์ ตั้งโต๊ะ ตั้งตัง เปิ้นมีก๋านมีงาน นี่ทำดีกว่าพูด บางคนนี่พูดมากแต่ไม่ทำ หยุดดีกว่าตาม แน่ หยุดดีกว่าตาม ซามดีกว่าเลว แน่ ซามดีกว่าเลว ล้มเหลวดีกว่าเลิกลา เลิกลาเนี่ย ล้มเหลวเนี่ยดีกว่าเลิกลา เนี่ย มันล้มเหลวนะ ช้าดีกว่าพัก นี่แม่นเนาะ ช้าดีกว่าพัก สิ้นรักดีกว่าสิ้นใจ๋ นี่ ใจ๋เฮามันสิ้นเด้อ ให้อภัยดีกว่าโกรธกั๋น นี่ มองสิ่งที่มีดีกว่าเพ้อฝันถึงสิ่งตี้ยังบ่มา นี่ โลกนี้บ่มีอะหยังดี หรือว่าเลวโดยส่วนเดียว อย่าห่อเหี่ยวเศร้าใจ๋ กึ๊ดดีเข้าไว้ อีกไม่นานก็ต๋ายจากกั๋น เออ นั่น คนเฮาอายุบ่ปอร้อยเนาะ มื้อนั้นก็ต๋ายจากกั๋นไปละนะ ไปสู่ภพภูมิของแต่ละท่านแต่ละคนไปเนาะ ศรัทธาเนาะ ยามเมื่อมีอินทรีย์จีวิตก็สู้ต่อไปนะ กิ๋นกิ๋นตานตานไปเนาะลุงเนาะ กิ๋นกิ๋นตานตานไป เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์ก่อนเนาะ ประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์ก่อนนะ ก็วันนี้แล้วเนาะ วันตี้ 27 เดือนพฤศจิกาเนี่ย เปิ้นจะปรุงศพเนาะ ออกเวรประชุมเพลิงศพ ตุ๊ลุงเฉลิมนะ เปิ้นอดีตเป๋นเจ้าอาวาสวัดเหล่าดู่ ต๋ำบลหนองโยง อำเภอเวียงหนองล่อง ตุ๊ลุงเสริมนี่เปิ้นก็ได้ละสังขารไป แต่ว่าเปิ้นเอาไว้มื้อนั้นเปิ้นก็สั่งไว้นะ เพราะอายุเปิ้น 90 ป๋ายแล้ว 91 ปี๋อะซะนะ 91 ปี๋แล้วก็เปิ้นก็สั่งลูกสั่งหลานไว้ บ่ต้องเอาไว้มื้อนี้กะ หื้ออันสมดีควรเผาก็เผากั๋นไป เพราะว่าเปิ้นสั่งไว้เนาะ ตุ๊ลุงเฉลิมนี่เปิ้นก็จะประชุมเพลิงศพกั๋นในวันตี้ 30 เนี่ยเนาะ วันตี้ 30 นี่เป๋นวันประชุมเพลิงศพของตุ๊ลุงเฉลิม เดี๋ยวก่อนเนาะ ฉายาเปิ้นนะ ตุ๊ลุงเฉลิม ทิตะธัมโมนะ โดยวัยอายุเปิ้น 91 ปี๋ พรรษา 26 วรรษา ศรัทธา ปี้น้องศรัทธาบ้านนั้นเหล่าดู่เปิ้นก็ฮักตุ๊ลุง มีวัยยะอันสูงเนาะ แล้วก็เปิ้นก็เป๋นต๋ำแหน่งเจ้าอาวาส แต่ว่าเดินงานกำหยังกะ ประชุมกำหยังกะ นะ ตุ๊ปี้กำธร เปิ้นก็ทำหน้าตี้แตนไป ฉะนั้นก็วันนี้เนาะ ไปรวมกั๋นหลากผาสาท ตุ๊อุ้ยเนาะ หลวงปู่ก็แล้วกั๋นนะ 91 นี่นะ ปากั๋นไปเนาะ ไปหลากผาสาท อาราธนาสรีระร่างอันไร้สังขาร อันไร้ดวงวิญญาณของตุ๊ลุงตุ๊อุ้ย ขึ้นสู่ผาสาทหลังก๋าย ผาสาทเมรุใหม่กั๋นต่อไปเนาะ และแต่ละค่ำแต่ละคืนนะ เปิ้นก็จะมีก๋านสวดเตสน์นะ ตึงกู้คืนน่ะ เปิดโอกาสหื้อศรัทธาได้ไปปู๋จาโลมไม้เงินโลมไม้คำ ปู๋จาผ้าปังสกุลเนาะ โฮงตานนี่มีตึงวันอะนะ ตอนนี้ไป 27 28 29 30 ก็เป๋นวันประชุมเพลิงศพนะ เนี่ยก็ไปกิ๋นไปตานกั๋นเนาะ เมตตาธรรม บารมีธรรม หลวงป้อ ท่านพระครูสุนทรปัญญารัตน์ เจ้าคณะต๋ำบลหนองยวง ประธานในก๋านจัดงาน แล้วก็โดยเมตตาธรรมพระครูบัณฑิตธรรมวัฒน์นะ พระครูบัณฑิตธรรมวัฒน์ หรือว่าอาจารย์ศิวนัทนะ เปิ้นเป๋นด็อกเตอร์แล้วเนาะ เป๋นด็อกเตอร์ละ เปิ้นก็เป๋นแม่งานใหญ่แถมท่านนึ่งเนาะ ตี้วัดเหล่าดู่เนาะ เอางานต่อไปแถมนี่ ศรัทธาญาติโยม ในวันตี้ 1 เดือนธันวาคมนี่ เปิ้นก็จะมีทำบุญอายุวัฒนมงคล 75 ปี๋ของพระครูสังวรศิลาภิรักษ์ วัดไซมูลเนาะ วัดไซมูล ตำบลแม่ก้า อำเภอสันป่าตอง เปิ้นมีสืบจะต๋าเน่อนะ ไปทำบุญพระสงฆ์ตังนั้น 20 รูป จะได้เจริญพระพุทธมนต์นะ ตี้วัดไซมูลเน่อ วันตี้ 1 ธันวา แล้วก็วันตี้ 1 เปิ้นก็จะบวชตุ๊เป๊กพระตวยนะ บวชตุ๊เป๊กพระตวย ก็เจิญเน่อ ไปร่วมกิ๋นร่วมตาน ใผจะไปเปิดโฮงตานก็เจิญกั๋นได้ วันตี้ 2 เถิง 7 ธันวาคมมีงานเน่อ 68 นี่นะ เข้ากรรม โสสาธุดงควัตรเข้ากรรมนะ ตี้สุสานบ้านเรือนทรายทอง บ้านเรือนทรายทองนี่ก็ตั้งอยู่ตำบลบ้านเรือน อำเภอป่าซางเน่อ ในเมตตาธรรมพระครูรัตนสิริวัฒน์ ตุปีเอ เจ้าคณะตำบลบ้านเรือน แล้วก็ครูบาบุญธรรม สุมังคโลเน่อ เจ้าอาวาสนะ พร้อมด้วยป้อหลวงบ้านก้า สท อบต. ชมรมกำนันผู้ใหญ่บ้านนะ ไปเข้ากรรมกั๋นเน่อ ตี้โสสาธุดงควัตร ตี้สุสานบ้านเรือนทรายทองนะ เริ่มตั้งแต่ 2 เถิง 7 ธันวาเน่อ ก๋างคืนก็มี ต๋อนเจ๊ามาก็มีก๋านทำบุญเนาะ ตักบาตร แล้วก็ต๋อนกิ๋นข้าวงาย แล้วก็เตสน์น้ำเตสน์ธรรม ก้อมธรรมย่อยก็ไปหาญาติกาวงศา เมื่อคืนก็ฟังเตสน์ฟังธรรมกั๋นเน่อ วันตี้ 5 เถิง 10 ธันวาคมเหมือนกั๋นเน่อ 68 ก็จะมีก๋านเข้ากรรมตี้ข่วงแก้วอาราม วัดล่องช้างพญาวัน ล่องจ๊างหลวงปู้นเน่อ วัดหลวงปู้นนะ ตำบลท่าตุ้ม อำเภอป่าซาง ในเมตตาธรรมพระครูสุคนทศิลวิมล เจ้าคณะตำบลท่าตุ้ม ประธานสงฆ์ พร้อมด้วยคณะสงฆ์เน่อ ในตำบลท่าตุ้ม เข้ากรรมกั๋นตี้วัดล่องช้าง ล่องจ๊างหลวงเน่อ 5 เถิง 10 ธันวา แล้วก็วันตี้ 11 ธันวาก็จะบ่ได้ลืมกั๋นเน่อ ก็เดี๋ยวก็เปิดกั๋นเนาะ เดี๋ยวก็เปิดมือถือประกาศเน่อ สวดอิติปิโส 108 จบตี้วัดปากตางเจริญ เปิ้นเขียนรายละเอียดไว้ตี้ในมือถือก็เดี๋ยวก่อน 16 เถิง 20 ธันวาก็เข้ากรรมแถมแล้ว 68 นี่นะ 16 เถิง 20 ธันวา 68 เข้ากรรมตี้ไหน เข้ากรรมตี้วัดบ้านเหล่าปงเสือ ตำบลวังผาง อำเภอเวียงหนองล่องนะ เปิ้นจะมีก๋านเข้ากรรมจุโคกั๋นวันตี้ 16 เน่อ วันตี้ 20 ก็ออกกรรม เมื่อเจ๊าก็ไปซ่าเข้ากรรมกั๋น ทำบุญตักบาตร เมื่อคืนก็ไปฟังเตสน์ฟังธรรมกั๋นเน่อ อันนี้เมตตาธรรมพระครูปราโมทย์พานาใส เจ้าอาวาสวัดเหล่าปงเสือ ป้ออาจ๋ารย์เขาก็ดี เป๋นหนานหลักเขาเนาะ อาจ๋ารย์เสียงดี เสียงโมน แล้วก็ต้าน สท. กอบ ตุ๊ปี้หนานกอบตวยเน่อ เดินงานกั๋นนะ ป้ออาจ๋ารย์ผล ใจงิ้วคำนะ โอ้ บ่เกยปะเน่อ เพราะว่า โอ้ บ่เกยฮู้เกยปะตุ๊ลุง เปิ้นตานผ้าป่าได้เป๋นล้าน ซื้อตี้ซื้อหนแถม ถมตี้แถม เสียเป๋น 300,000 อะ ดู ก็นี่สบายแล้วเน่อนะ ปากั๋นไปเน่อ 16 เถิง 20 ปากั๋นตี้เข้ากรรมวัดเหล่าปงเสือ 28 ธันวาเน่อ 28 29 30 ธันวา 68 แล้วก็ 1 มกรา 69 เปิ้นจะเข้ากรรมเหมือนกั๋นเน่อ ตี้ข่วงแก้วอาราม วัดเชตวัน ตำบลยางคราม อำเภอดอยหล่อนี่นะ ในเมตตาพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม เป๋นเก๊าเป๋นกั๋น แล้วก็ต้านครูบาวังตวยเน่อ 90 ป๋ายเหมือนกั๋นเน่อ ครูบาวังนี่นะ แล้วก็ตุ๊ปี้เอ ตุ๊ปี้โอตวย ตุ๊ปี้โอนี่ก็เป๋นแม่งานใหญ่เนาะ ตี้วัดเชตวันเนี่ย 28 ธันวา 68 เถิง 1 มกรา 69 เปิ้นจะสวดมนต์ข้ามปี๋ตวยเน่อ แล้วก็ใก้มาแล้ว งานปอยหลวงวัดสันเหมิง 5 6 7 ธันวาเน่อ 5 6 7 ธันวา 68 เปิ้นจะมีงานปอยหลวงฉลองเสนาสนะ เป๋นต้นว่าภัททาเจดีย์ก็ดี หลายอย่างเน่อ โอ้ ก๋านแป๋งสุดนี่แล้วนี่ มีหยังแป๋งละ อยู่เสวยสุขแล้วเน่อ ตี้วัดสันเหมิงนะ ใก้มาละ ไปฟังซอตวยกั๋นเน่อ วันตี้ 5 นั้นเป๋นวันห่างน้อย ตกแต่งดาฮะ ตกแต่งดา วันตี้ 6 โคตาน เข้าแห่โคตานเน่อ วันตี้ 7 ก็เป๋นวันถวายตานนะ วันตี้ 6 นั้นตุ๊ลุงก็จะไปจ้วยทำได้นอนเน่อ พระอาจ๋ารย์เณรลักษณ์เน่อ มันติดกรรมอยู่นะ ไปเจ๊าแลงปิ๊กเอี้ยกะนะ แล้วก็เดือนสี่ปิ้ง เดือนสี่ปิ้งตรงกับวันตี้ 3 มกรา 68 69 เน่อ ก็ไปปะกั๋นตี้งานสรงน้ำพระธาตุ อธิษฐานครูบาอาจ๋ารย์ตี้วัดเหล่ายาวใต้ วัดเหล่ายาวใต้ ตำบลเหล่ายาว อำเภอบ้านโฮ่งเน่อ ในเมตตาธรรมพระอธิการประกิตนะ ฐานิสโล เจ้าอาวาสเนาะ แล้วก็กับคณะศรัทธา หลวงพ่อธาดาเนาะ อายุวัตโกเน่อ หลวงพ่อธาดาเน่อ ฮะ เมืองโจ้เขาเนาะ ตี้วัดเหล่ายาวใต้ 31 ธันวา 68 แล้วก็ 1 มกรา 69 เปิ้นจะมีงานสรงน้ำพระธาตุเจดีย์ศรีดงหลวงเนาะ ตี้วัดดงหลวง อำเภอเวียงหนองล่อง อันนี้ตำบลวังผางเนาะ ในเมตตาบารมีธรรมอาจารย์พระครูสุตตกัลยาณกิจนะ อาจารย์มหาจำลอง เปิ้นเป๋นเจ้าคณะตำบลวังผาง เจ้าวัดวัดดงหลวงตวย พร้อมด้วยคณะศรัทธาเนาะ เปิ้นจะมีงานสรงน้ำพระธาตุ เมื่อค่ำยามคืนนี่เปิ้นก็จะมีเตสน์มีสังนะ สวดมนต์ตวย เปิ้นจะสืบชะตาหลวงตวยเนาะ รับขวัญวันปี๋ใหม่ 1 มกรานะ ตี้วัดดงหลวง วัดหนองยวงตวยเนาะ วัดหนองยวงเปิ้นพร้อมกั๋นนะ ตรงกั๋น แต่ก็ห่างไก๋กั๋นหน่อยนึ่ง แต่ว่าอำเภอเวียงหนองล่องเหมือนกั๋น หนองยวงเปิ้นจะมีสืบชะตาหลวงตวยนะ สรงน้ำพระธาตุ แล้วก็พระเจ้าทันใจ๋ตวยนะ แล้วก็ต้านเมตตาธรรมอาจารย์ต้านพระครูเมธานันทกิจ ด็อกเตอร์ เจ้าอาวาสวัดหนองยวงเนาะ แล้วก็แถมงานนึ่งนี่ก็ศรัทธาญาติโยมตังหลาย ตะคืนแล้วตะวาได้ฟังหลวงพ่อพระครูสุจิตตานุรักษ์ เปิ้นก็บอกว่า วันตี้ 5 ธันวานี่ วันปอนี่ เปิ้นจะมีธรรมสัญจรเนาะ ตี้วัดพระพุทธบาทอุดมนะ บ่อซาวานะ เปิ้นจะมีเตสน์สองธรรมมาตวยนะ ไปฟังน้ำฟังธรรมฟังเตสน์กั๋นนะ ตี้วัดพระพุทธบาทอุดมนะ บ่อซาวา เตสน์ธรรมสองธรรมมาตวยเนาะ แล้วก็ศรัทธาญาติโยม ในวันตี้ 29 นะ 29 พฤศจิกานี่ เปิ้นจะมีงานตอดผ้าป่าสามัคคี สมทบทุนในการซื้อของครุภัณฑ์ของโรงพยาบาลบ้านโฮ่ง เวลา 15.00 น. เนาะ ในเมตตาบารมีธรรมอันพระอธิการสมคิด ปัญญาวชิโร เจ้าอาวาสวัดดอยหลังถ้ำนะ ใผมีอะหยังจะเอาไปฮอมเปิ้นก้านะ โดยเฉพาะก็ปัจจัยเนาะ ศรัทธาเนาะ แล้วเปิ้นนิมนต์ต้านครูบาเจ้า ต้านครูบาอินทรเนาะ วัดป่ายางหลวง เปิ้นมาเป๋นประธานเนาะ อันนี้เป๋นของตังโฮงยาเนาะ ศรัทธาเนาะ วิดขาดเหลืออันใดเปิ้นก็จะมีต๋ามนั้นเนาะ ไปร่วมทำบุญกั๋นเนาะ ร่วมทำบุญกั๋นตี้โรงพยาบาลบ้านโฮ่งเนาะ แล้วก็อันนี้เดี๋ยวก่อนเนาะ ศรัทธา วันตี้ 11 ธันวานี่เปิ้นก็จะมีงานประเพณีนะฮะ ตี้วัดปากตางเจริญ เปิ้นมีรายละเอียด เดี๋ยวก็เปิดมือถือก่อนเนาะ จะอ่านรายละเอียดหื้อต้านพระครูเปิ้นส่งไลน์มาเนี่ย เปิ้นก็จะมีสืบชะตาอีกอะเนาะ เปิ้นมีกู้ปี๋อะ มีซอด้วยนะ แล้วก็ตี้อันวัดพระบาทอุดมนะ บ่อซาวา วันตี้ 5 นี่เปิ้นแข่งก๋องปู๋เจ๋ด้วยนะ ปอหนานพรหมพิริยะเอาไปเนาะ เปิ้นจะมีแข่งก๋องปู๋เจ๋ด้วยนะ ปู๋เจ๋อะเนาะ ก็ขอหื้อปากั๋นไป มีหลายตี้หลายตาง งานข้าวสารงานบุญ บอกเอิ้นเจิญจวนปี้น้องศรัทธา ว่าใก้ว่าไก๋เนาะ บ้านนึ่งจองเดียวกั๋นก็ดี ไปกิ๋นไปตานกั๋น ไปฟังเตสน์ฟังธรรม ธรรมสัญจรกั๋นเนาะ อันนี้ก็ขอเจิญร่วมงานประเพณีสรงน้ำพระเจ้าทันใจ๋ และก็สืบชะตาประจ๋ำปี๋ 2568 ครั้งตี้ 16 แล้วเนาะ ตี้วัดปากตางเจริญนะ วันตี้ 11 ธันวาคมเนาะ 2568 ณ วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก๋ำหนดก๋านก็คือ 9 โมง 39 ก็จะมีก๋านสืบชะตาหลวงแบบล้านนาเนาะ 10 โมง 39 ก็ถวายไทยธรรม 11 โมงก็ถวายภัตตาหารเพลนะ แด่พระสงฆ์สามเณร 13 นาฬิกานี่มีแข่งก๋องโหลง โอ้โห มีแข่งก๋องโหลงด้วยฮะ ชิงถ้วยรางวัล ชิงถ้วยรางวัลตวย แล้วก็เวลา 19.30 น. นะ จะมีแข่งกั๋นบอกไฟดอกตวย ไม้เนาะ บอกไม้เนาะ ไม้ไผ่นะ อันนี้เปิ้นจะมีแข่งบอกไฟโหลง โอ้ โมนเนาะ บอกไฟโหลงนี่นะ ใผตี้จะเอาอันบอกไฟไปแข่งก็เจิญเนาะ ตี้วัดปากตางเจริญนะ คืนวันตี้ 11 อะกะ แข่งขันบอกไฟ จุดบอกไฟดอกแบบไม้ไผ่เนาะ ไม้ไผ่ขนาด 40 เซนติเมตรนะ ในโอกาสนี้ก็ขอเจิญจวนทุกท่าน ถูกสายบุญคลื่นสีขาว ได้ร่วมกิจกรรม ทำบุญสืบสานประเพณีล้านนา หื้ออยู่ควบคู่กับพระพุทธศาสนาสืบต่อไปเน่อ สืบต่อไป อันนี้ก็เป๋นข่าวสารงานบุญเนาะ ศรัทธาญาติโยมตังหลาย เอาเน่อ ตักตังหลายกั๋นเน่อ ขุนแผนสกาย 1 ท่านประธานตี้เคารพเนาะ กลุ่มคลื่นสีขาว 155 กลุ่มเทพารักษ์ 20 นะ แม่ทองคำ พรหมมินทร์ อันนี้ก็อยู่แม่แตง โยมดอยน้อยพัฒนา หนองหานสันทราย แม่หลวงสายฝน จันทร์คุณนะ นะ หลายปิ้งนำบ่อหลวงฟังอยู่ แม่สายพิณ กัลยา นี่ตุงสานดอนชัยปู้นเน่อ นะ ฟังอยู่เจ้า โยมยุพิน หอมมาลา ปี้น้อยฟังจากหน้าศาลากลางเน่อ บ้านแม่โยกนะ ยงยุทธ มณีวรรณ อันนี้ปู้นบ่อแฮ้วลำปางฟังอยู่ครับนะ อุ๊ยสาวคุ้มตะวันนะ อยู่เมืองหวะปู้นเนาะ ลงเหนือดอยสะเก็ด แม่ครูธัญญา กศน. ธัญญา ทองอิ่ม กศน. ก็ฟังอยู่ บรรจง กันทวงศ์ ปี้ใหญ่ไต้โห ฟังอยู่ครับ บุญส่งจากลำปาง ไหว้สานะครับเน่อ แม่เดือนเพ็ญ ทิมหว่าง หนองหาน น้ำบ่อหลวง ก็ฟังอยู่เจ้า โยมกนกพิชชัยนา จากห้วยงูในฝาง นี่ อันนี้ปี๋หน้าเปิ้นมีงาน 4 มกรา เปิ้นจะวางศิลาฤกษ์ แล้วก็ โอ้ ตุ๊ปี้เลินนะ ไหว้สานะครับเน่อ ต้านอาจ๋ารย์จ๋ำเริญ วัดดอยถาดปู้นนะ เมืองฝางปู้นนะ ไหว้สาตุ๊ปี้ บารมี วังใจชิด ฟังอยู่ แล้วก็แม่สิรินิต บุญเลิศ จากกรุงเทพฯ จบศรัทธา เอาละ เปิดสายเน่อศรัทธาเน่อ ใผจะทักทาย เปิดสายหน้าไมค์ 089 955 6506 ก็โทรแจ้งผลก๋านฮับฟังมาได้ เจริญปอน เจ้า ไหว้สาเจ้า คติธรรมกำยองเหมือนเก่านะเจ้า ยิ่งใหญ่แค่ไหนบ่ใหญ่กว่าโลก พอดับจิตลงจับลงเนาะเจ้า บ่ว่าหญิงจายคนหนุ่มคนเฒ่า บ่ใหญ่กว่าเจ้าฟ้าโลกเนาะเจ้า กำยองเนาะเจ้า เปิ้นฮ้องว่ากอมเนาะเจ้า กำเมืองเปิ้นฮ้องว่าหล่องเนาะ ไทยเปิ้นฮ้องว่าหลงศพ กำยองวันละกำเนาะเจ้า เป๋นเยิ้มอีดูเนาะเจ้า ภาษาไทยแปลว่าเป็นที่เอ็นดู เป็นที่น่าสงสาร เจ้า ไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน กราบนมัสการไหว้สา โอ้ หลวงพ่อมานิต โอ้ วันนี้จะประกาศหื้ออันวัดไพศาลสว่าง พระแม่แดงหลวงเหน้อย ขอฝากบุญเน่อ ตุ๊ลุงเน่อ เอาเลยครับ เอาเลยครับ ก็วันเดือนเนี่ย เดือนธันวาหน้านี่นะ เปิ้นจะฉลองศาลาอเนกประสงค์ เป๋นปอยหลวง วันตี้ 13 เปิ้นจะเจริญพระพุทธมนต์ทักษิณานุปทานสวดมาติกาเนาะ แล้ววันตี้ 27นะครับ ก็ตานเจ้าบ้านเดือนธันวานี่จะแห่เข้าวันค่ำ วันตี้ 28 เดือนธันวาคม เป๋นหัววัด งานนี้เจ้าเป่งหรือพระอาจ๋ารย์ชยานนท์ ญาณจารี ตุ๊หลวง หรือตุ๊ลุงเป่ง ตี้หุมบอกไฟนั่นน่ะ เปิ้นฝากใบนิมนต์มาหื้อผม ขอเวลาตุ๊ลุง1 นาที ประกาศบอกบุญหื้อศรัทธาป่าไม้แดงไพศาลสว่าง หมู่ตี้ 2 ตำบลป่าป้อง จะมีปอยหลวงฉลองศาลาหลังใหญ่หลังใหม่ใหญ่กว่าเดิมเน่อ จัดงามหันถนนข้างๆ นี่ มันวัดปี้วัดน้อง วัดวัดตกมันออกอะเนาะ ผมก็เลยคันปากหื้อหน่อยประกาศข่าวสารงานบุญอย่างตุ๊ลุงเตศน์ธรรมหื้อฟังนะ ไหว้สาตุ๊ลุงด้วยความเคารพเนาะ เอาหน่อยเดียวปะละ ครับ อย่าไปลืมเน่อ ไปไหว้ไปสาไปทำบุญสุนตานปอยหลวง ของวัดป่าไม้แดงไพศาลสว่าง หมู่ตี้ 2 ตำบลป่าป้อง อำเภอดอยสะเก็ด ไหว้สาตุ๊ลุงยองเน่อครับ ขอบคุณเน่อ หลวงพ่อมานิต ถาวโร อ้าว เข้ามาใหม่ 089 955 6506 เจริญปอน ไหว้สาครับ โอ้ ปอฐานะนะ ครับผม ฟังแต่เจ๊าแล้วครับ ข่งเป้า ข่งเป้ามาแล้ว ครับผม แม่เดี่ยวเขาก็ฟังตลอดเวลาครับผม เออ เออ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะครับ โอ้ ขอบคุณเน่อ ชัดเจนดีเนาะ ครับผม ชัดเจนดีครับ ไหว้สาครับ ก็อยู่ไก๋หั้นดู อยู่ไก๋หั้นนะ กะเตียน โอ้ มาใหม่ ห้วยตองสักอะ อยู่ต๊องเหมือนกั๋นแล้วกะ ตังข่งเป้ากั๋นนี่นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่บัวอินฟังอยู่เจ้า สะเมิงเนาะ สะเมิงมาแล้ว เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า เออ ยินดีเน่อ เจ้า สาธุ สาธุนะเจ้า สะเมิง เจริญปอน เจ้า กราบไหว้สาเด้อเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันเด้อ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุง ได้ไหว้พระตุ๊ลุง แม่สุขแก้ว บ้านศิลาพรศรีเตี้ย บ้านโฮ่งละปูนเด้อเจ้าตุ๊ลุง ชัดเจนดีเด้อ คลื่น 98.75 วัดห้วยตองสักนะเจ้าตุ๊ลุงเจ้า กราบไหว้สา สาธุ สาธุเด้อเจ้าตุ๊ลุง เจ้า เอาละ โอ้ โยมธนากร ทำแต้นบ่เนาะ ก็ขออภัยตวยเน่อ เวลาตุ๊ลุงจบปอดี บ่ได้ฮับสายเตื้อก้าเนาะ ก็เดี๋ยวก็มาฟังรายก๋านอื่นต่อแถม ครูบาอาจ๋ารย์เปิ้นมารอถ้าเนาะ ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเน่อ ผิดพลาดสิ่งใดก็ขอสุมาอภัยกับป้อน้อยป้อหนานป้อจ๋ารย์ลำวัดตวยเนาะ โอกาสหน้าปะกั๋นใหม่ โชคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง इदं खो पन भिक्खवे दुक्खसमुदयं यम् अरियसच्चम्।